산소가 떨어지는 상태가 계속되다 보면은 이제 정상적인 사람도 몸무게가 자꾸 살이 찔 수밖에 없죠. 왜? 우리가 운동을 해서 살을 뺄 때는 유산소 운동을 해야 되잖아요. 그런데 이분 같은 경우는 거의 무산소 운동을 하는 거나 마찬가지라고 보시면 됩니다. 그렇기 때문에 대사작용이 안 되고, 대사작용이 안 된다는 얘기는 살이 찔 수밖에 없는, 몸무게가 늘어날 수밖에 없는 그런 현상이라고 보시면 됩니다.